सिमिलार ट्रेंगुल्स पढ़ा आगते आम थेल्स उपबाद्य विषय आम जानव लगे थेल्स उपबाद्य बेसिक प्रोपोर्शनलिटी थियम मौलिक समानुपातिक उपबाद्य क्या है आम प्रथम यू के प्रमाण कर देखा थेल्स उपबाद्य हल जदि एडाल रेखा कोनो एटा त्रिभुजर एटा बाहुर समानको टना है आरो रेखाडाले आन दुटा बाहुक दुटा निर्दिष्ट बिंदुत छेद करे तेने होले ए बाहु दुटा एके अनुपातत विभक्त है माने इया कथा तो होल कि जदि एडाल रेखा एटा त्रिभुजर एडाल बाहुर समानको अका है और समानको आकोते हे बाहुडाले जदि आन दुटा बाहुक दुटा समान अनुपात भाग कर बाहु दुटार अनुपात दुटा समान है ये कथा इतना त्रिभुज ए बी सी त्रिभुज बी सी बाहुर समानको आम डि रेखाडाल अंकन करंकन करोते ये दूटा अनुपात समान देखा लगे इतना विशेष सूत्र तो लिखी आम ए बी सी त्रिभुज डि समानल बी सी प्रमाण लगे जे ए डि बी डि इज इक्वल टू ए बी सी ये प्रमाण तो करोते आम अंकन कथा आसम अंकन कर प्रथम आंक लगे लम्ब टान लगे तो इ एम लम्ब टानी और डि एन लम्ब टानी प्रथम लिखीम इ एम लम्ब ए बी आरु डि एन लम्ब ए सी डि एन लम्ब ए सी अंकन करा हो आको आमि ए दुडाल बाहु आमि संयोग को संयोग को बी कमा इ जेटा बिंदु संयोग करा है कमा दिबा लागे बी कमा इ आरो डी कमा सी संयोग करा है इत्या है प्रमाण प्रमाण आम सीम्पलक प्रमाण तो प्रथम ए त्रिभुज तो लम और ए त्रिभुज तो एरिया लिखी लिखीम ए त्रिभुज तो जी कल उलियां ए त्रिभुज तो कल उलियाते इतना लम्ब हल एम इ इतना लिखी लम उजु हम एम इ लम्बर इतना सीधा लिखीम कल एरिया लिखिले हल कल ए बी इ इज इक्वल टू डिवाइडेड बाय कल यू डिवीज लम बी डि आम त्रिभुज कल सूत्र तो जानो हाफ इंटु भूमि इंटु पूरण उन्नति तेनहले एडाल हल ए त्रिभुज एडाल हल उन्नति और एडाल हल भूमि तेने लिखीम भूमि पूरण उन्नति ए डि इंटु उन्नति हल एम इ ठीक तेनेदरे ए त्रिभुज बि डि हल भूमि इंटु एम इ हल उन्नति ए त्रिभुज एडल के आस इडह उन्नतिडाल बात एडहे त्रिभुज कानि उलिया एम इमि काटकुट गल हाफ हाफ काटकुट गल तीन इतना कि पाल ए डि बी डि पाल आम अंक तो करते इन कम्प्लिकेसिक ना बुझे दिगदार है ए डि इ कानि
বি ডি ই এইটো হ'ল ইকুৱেশ্যন নাম্বাৰ ওৱান। আকৌ এবাৰ ল'ম আমি এডাল লম্ব ল'ম, নেক্সট লিখিম ডি এন লম্বৰ বাবে, লম্বৰ বাবে এবাৰ আমি কালি আকৌ আগৰ নিচিনাকৈ উলিয়াম, এ ডি ই ল'ব লাগিব, কালি এ ডি ই ডিভাইডেড বাই কালি এইটো ত্ৰিভুজ ডি চি ই, আগৰ নিচিনাকৈ হাফ ইনটো ইয়াত ভূমি এই এই লম্ব ডি এন, ঠিক তেনেদৰে এইটো ধৰক ভূমি চি ই ই চি ই চি ই চি লম্ব ডি এন এ হ'ল, তেনেহ'লে এইকেইটা কাট কুট গ'ল, তেনেহ'লে আকৌ আমি কি পালোঁ এই বাই ই চি, আৰু এইটো ইয়াত লিখি দিওঁ কালি এ ডি ই ডিভাইডেড বাই কালি বি চি ই ইকুৱেশ্যন নাম্বাৰ টু। ইয়াত যদি আমি দুয়োটা ইকুৱেশ্যনতে যদি লক্ষ্য কৰোঁ, দেখিলোঁ যে কালি এ ডি ই ইয়াতো আছে এ ডি ই, তেনেহ'লে বি ডি ই আৰু ডি চি ই এই দুটা, এই দুটা যদি সমান হৈ যায় এই তলৰ এই দুটা বা এই দুটা যদি সমান হৈ যায় তেনেহ'লে এই ৰেচিঅ' দুটা সমান হৈ যাব বা প্ৰমাণটো হৈ যাব। ইয়াত আমি চাওঁ এই ত্ৰিভুজ দুটা বি বি ডি ই আৰু ডি চি ই একে সমান্তৰাল ৰেখাৰ মাজত অৱস্থিত, আমি নাইনত পাই আছোঁ একে ভূমি আৰু একে সমান্তৰাল ৰেখাৰ মাজত অৱস্থিত ত্ৰিভুজৰ কালি সমান হয়, তেনেহ'লে সমালোঁ যে এই দুটা ত্ৰিভুজ সমান। ইয়াত আমি লিখি দিওঁ যিহেতু একে সমান্তৰাল বাহু দুডাল আমি লিখিলোঁ, লিখি দিওঁ ডি ই সমান্তৰাল বি চি আৰু একে ভূমি, ইয়াত ভূমি হ'ল ডি চি ডি ই ভূমি, একে ভূমি ডি ইৰ মাজত অৱস্থিত ত্ৰিভুজৰ কালি সমান, অৰ্থাৎ কালি এইটো বি ডি ই ত্ৰিভুজৰ কালি ইজ ইকুৱেল টু কালি ডি চি ই, এতেকে আমি লিখি দিব পাৰোঁ, এতেকে ওৱান ইজ ইকুৱেল টু টু ইমপ্লাইজ এই ৰেচিঅ' দুটা সমান, এ ডি বাই বি ডি ইজ ইকুৱেল টু এ ই বাই ই চি, তেনেহ'লে এইটো আমাৰ বেছিক প্ৰপৰ্চনেলি থিয়ৰমটো বা থেলছৰ উপপাদ্যটো প্ৰমাণিত হৈ গ'ল, এইভাগে আমি এইটো প্ৰমাণ কৰিব লাগিব। এইবাৰ আমি ছিক্স পইণ্ট টু অনুশীনলৈ এক নম্বৰ অংকটোত চাওঁ। এক নম্বৰ অংকটোত ইয়াত দিয়া আছে এ ডি, এ ডি ভেলু দিয়া আছে 1.5, বি ডি ভেলু আছে 3, এ ই ভেলু আছে 1, আৰু আমাক উলিয়াবলৈ দিছে আৰু সমান্তৰাল বুলি দি দিছে বি সমান্তৰাল ডি সমান্তৰাল বি চি, তেনেহ'লে এইটো বেছিক প্ৰপৰ্চনেলি থিয়ৰমৰ মতে কি হ'ব, এইটো বাই এইটো ইকুৱেল টু এইটো বাই এইটো, তেনেহ'লে আমি এইটো এনেকৈ লিখিম আমি এনেকৈ কৰিব পাৰোঁ অংকটো।
ए डि इज इकुअल टू दिया आसे 1.5 सेंटीमीटर बी डि इकुअल टू दिया आसे 3 सेंटीमीटर ए इकुअल टू 1 सेंटीमीटर और इ सी उलियाब लागे इ सी उलियाब लागे यात लिखिम जेहेतु त्रिभुज ए बी सी डि इ समान्तराल बी सी এটাকে বাই বিপিটি বলে লিখে লো বাই মানে বেসিক প্রপোর্শনটা ধরুন বাই বিপিটি কি পাম আমি এ ডি বাই বি ডি ইজ ইকুয়াল টু এ ই বাই ই সি এটা আমি ভলিউমটা বহাই দিও 1.5 ডিভাইডেড বাই 3 আর সেটা হল 1 আর সেটা হল ই সি ভ্যালু উলিয়াব লাগে আমার ক্রস মাল্টিপ্লিকেশন করলে এই ফলে যাব এই যাব কি হব ই সি ইজ ইকুয়াল টু 3/1.5 হব 3/1.5 তাহলে ইয়াত আমি জিরোটো গুছাবলে 10 করলো কি হব এই 30 হল আর 15 তাহলে কাটি দিলে 2 গাল লাগে হব ই সি ইজ ইকুয়াল টু 2 ঠিক তেনেদরে এ ভ্যালুটো আমি উলিয়াব পাৰো এটো তেনেকে আমি উলিয়াব পাৰো ইয়াক দিয়া আছে এই রেশিওটো বেসিক প্রপোর্শনটো থিয়ম উত্তরটো লগাই লৈ আমি এটো কৰিব পাৰো ঠিক তেনেদরে আমি এটো অঙ্ক কৰো যদি চাওঁ এ ডি ভ্যালুটো উলিয়াবলৈ দিছে বি ডি হল 7.2 এই ए दिया आसे 1.8 और 5.4 तो काटे दिव पा तीन उठन चौवन है ए डि इज इकुअल टू 7.2 डिवाइडेड बाय 3 तीन दुगुण छः तीन चार गुण बार देयरफॉर ए डि इज इकुअल टू 2.4 আমি উলিয়াব পাৰোঁ আৰু ইয়াতে লিখি দিলোঁ হ'ল বাই বি পি টি বেছিক অপৰচুনিটি থিয়ৰম